ปีเดียวได้ ได้มาแล้วพี่น้องเอ้ย ลูกป้าลุงพร ตามนัดตามหมาย ไปฮับเอาอยู่ฝั่งโขงเพิ่งกลับมา หากลับมาพี่น้อง บ่ได้ถ่ายคลิปถ่ายหยัง ทะเลาะก็เอานะก็ได้ ไปแบบฟ้าวๆ รีบๆ ไปแบบฟ้าวๆ ย่านปลาตายกับปานนี้ ปลาอะไรนี่ ปลาปากนา โอ้ มันคือตัวใหญ่แท้ ปลาปากนาที่ลุงพรอยากได้นั่นแหละพี่น้อง มันใหญ่เหรอตัวนี้ ถุงใหญ่ก็ใหญ่ยังวะ ถุงน้อยก็น้อย ปลานั่นก็ได้ มันไข่กันคนละเทื่อบ่หรือในใดและนี่ดิ แม่นบ่ มันเขาหยุดอันความใหญ่มันไว้บ่ นี่ ตุ่มน้อยกับปลาปากนาคือกัน ไปให้ลืม ไปแซก ไปแซก สบายดีรอบบ่ายเด้อพี่น้องจ้า สบายดีอีกรอบ สบายดีพี่น้อง สบายดี ไป สุขุสุขจ้า ยินดีต้อนรับสู่ช่องแม่น้องบอยคือเก่าคือเดิม ไปพี่น้องไป ไปปล่อยปลากันจ้า ปล่อยปลาก่อน ปล่อยปลา เออ ปล่อยปลาทำบุญ จำนวน 1,000 บาท สั่งมาเพื่อมาฮอดเฮือนกะ ค่ารถค่าเฮือเนาะพี่น้อง เออ หลายเติบ ไป ค่าเฮือเขาจะได้ 250 จะได้ 300 ถุงหนึ่งหลายไปได้ ได้ 300 ให้ 250 ค่าเฮือ ถุงละ 100 ลูก ถุงละ 100 แต่ว่า เออ ก็น่าลุ้นอยู่เลยพี่น้อง เพิ่นตัวใหญ่เนาะ แต่ว่าน้อยก็น้อยอีหลี ไปลงไปปล่อยกันไป ออกซิเจนมันเบิดแล้วล่ะนี่ เบิ่งน้อย ปิ้งพวกปิ้งหยังฮะ ปลาเค็งมันตัวละ 2 บาทเนาะ ใส่จะเป็นปลาเค็ง ไปตามลงไปเบิ่งไป ไปเด้อบอย บอยไปฮะ เอาไว้นี่ก่อน มื้อแลงจังบ่ง แม่นบ่ ผักอิหยัง โอ้ย มีแนวบ่งมาอีกแล้ว มีแนวปลูกมาอีกแล้ว ไป ไปปล่อยปลากับลุงพรกันจ้ะพี่น้อง โอ้ ถึงที่ลุงพร เร็วๆ เนาะ ปล่อยปั๊บแดด บ่แม่นแม่นแนวอยู่บ่พี่น้องเอ้ย มาตอนใดก็ปล่อยตอนนั้นแล้วแหละเนาะพี่น้อง มาฮอดตอนใดก็มันไกล กว่าสิข้ามขึ้นรถลงเรือมาฮอด ขนาดเตรียมการไว้เป็นอาทิตย์แล้วเด้นี่พี่น้อง ว่าสิเอามาแต่เช้าๆ บ่แล้วก็ยังจนบ่ายจังฮอดเฮือน แป๊บหนึ่ง เอาหยับไปอีกรถเจ้านะ มีแถมอยู่บ่ ตกลงนะ แถมถุงหนึ่ง ซื้อ 1,000 เพิ่นแถมให้ถุงหนึ่ง แถมปลานิลถุงหนึ่ง อ๋อ แต่มันเป็นไม่เอาแต่ปลาอันนี้นะ มันให้เจ็ดถุง อ๋อ ต่อ 500 มันไปแพงกับปลาเค็งพี่น้อง นี่นี่นี่ ใช้ปลาเค็งเนี่ย เบิ่งหน้าตาเพิ่นนี่ เพิ่นเอารวมถุงเดียวเลย โอ้ อุ้ย เปลี่ยนสีแล้วบ่จักนี่นะ เปลี่ยนสีแล้วนี่ เอาเปล่า ตาย เปล่า น้ำกะมี ปล่อยปลาเค็งนี่ก่อนหมู่เลย โอ้ย แม่นอยู่บ่ล่ะบัดนี้ ปลาที่ครอบครัวอยากได้ อยากได้ อยากได้ ปลาปาก พี่น้อง ปลา อยากปิ้ง โอ้ย นั่น ลงไปก่อนหมู่เลย ไปช้าลอยไปลง อยากลงน้ำแมงแล้วพี่น้อง โดดเองแล้วจ้าปลาเค็ง ถุงเดียวนะบ่ปลาเค็งค่ะ ถุงเดียวแล้วเขารวมเขา เออ 70 โตต่อ 100 บาท อ๋อ โตละ 2 บาทปลาเค็งนี่นะ ปลาเค็งนี่แพงกันหมู่ เอา ตัวละ 2 บาท แต่ซื้อ 100 บาทละให้ 70 โต ก็ดีตัว 100 บาทน่ะ 70 โต อ๋อ ต่อ 100 บาท เออ แล้วเจ้าซื้อจักร้อย อันนี้น่ะ 300 บาทในถุงเดียวนี่ โอ้ 300 บาทถุงเดียว เฮ็ดกระทัดรัดแท้ อ๋อ เนาะ เพิ่นมัดให้ได้บาท เออ เล็บมือก็บ่มีบาด สมใจลุงพรล่ะพี่น้องเอ้ย เฮ็ดนาแซงเลี้ยงปลาละว่า สมใจแล้วแล้วบาดนี้ ตะกี้ใจน้อยห้อยหิน ย่านบ่มีลูกปลานาแล้ง เออ พี่สาวพี่เขยอยู่ฝั่งไทยก็หาให้จนได้จ้ะพี่น้อง นี่มีหนอนน้ำพร้อมพี่น้อง กินหนอนน้ำ พระปล่อยออกรถบ่ บ่ น้ำใส่ก่อน รอดเด้อ ขอให้รอดเด้อ เอามาลำบากปานนี้ อย่าเป็นหยังเด้อ แต่ก็ต้องฮักษางูฮักษาเป็ดแต่บาดนี่ เป็ดเขาเจ้าน่ะก็มาลอยมาลงอยู่สาอ้อมไว้ปานใดก็ได้ ไปแล้วพี่น้องไปแล้ว โอ้ แข็งแรงอยู่ เต้นแซวๆ อยู่เนาะ ไปแล้ว ลอยจิ้วเจ้าจิ้วเจ้า เอาลงให้เบิดได้อเฮ้ย เปิ้เพิ่นหาวนำพี่น้องเอ้ย แล่นลิบเลย บ่พังอิหยังเลย เก็บไปทง แสดงว่าน้องบอยอัน ขายเฟอได้นี่ ว่าสิลงมาปล่อยปลานำพ่อ บ่เห็นลงมาจ่อยนี่ แสดงว่ามีลูกค้ามาแล้ว อย่าแหละ ลูกพรแกคนเดียว แล่นจิ้วเจ้าจิ้วเจ้า โอ้โธ่ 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 เอ้ย ห้าวตัวเตียดตัวเตียดเลยเนาะ เอายามนี้นะดูรถนี่ ทำนี่ ไข่ได้นี่ ใส่ใส่ใส่ มันโตใหญ่เนาะ ปลาปากนา แม่นอยู่บ่ล่ะ มันสิใหญ่อยู่บ่แม่ มันเบิด เขาเจ้าบ่ได้หยุดความใหญ่มันไว้บ่ ลองเบิ่ง พี่ดอก เออ บ่ลองก็บ่ฮู้ ว้าย พี่น้อง ไปแล้วพวกพี่แม่น ไป มีแต่ตัวใหญ่ๆ ไป ไป ว้าว ว้าว ปึ๊บปั๊บ ว้าว ลงไปชมเขา เออ เป็นปลาปากนาพี่น้อง แล้วก็ปลาเค็งใหญ่ คือห้องเบาเอื้อเบาน้ำเลี้ยงหั่นแหละพี่น้อง พรสิเลี้ยงแต่นาโลดได้พี่น้องเอ้ย อันนี้ปลาตะเพียน หรือปลาปากนาเอง ตัวนี้คือสิเป็นปลาตะเพียนบ่ เอาให้ฟ้าวแกะเถาะ โอ้ย ลูกอะ มีดก็บ่ได้เอามาตัดเถอะเนาะ สอง สาม สี่ ห้า หก เจ็ด แปด เก้า 10 11 12 เอาคือมี 12 ถุง ใช่เจ้าว่าเขาแถมถุงหนึ่ง ปล่อยสองเลย เออ ก็ 12 ก็เจ้าแถมสอง ถือว่าได้หลายได้พี่น้อง เนาะ มี 12 ถุงนี่ มานับใหม่ สอง สี่ หก แปด 10 นะ 12 นับยามใดก็ 12 ถุง เออ ซื้อ 1,000 ถือว่าได้หลายเด้อพี่น้อง มันเป็นแพงนะปลานั่นเด้ อุ้ย เพิ่นหาวนำพี่น้องเอ้ย แลงลุงพรไปซื้อหัวอาหารเป็นกระสอบมาเลยบาดนี้ ได้ปลามาแล้วก็ซื้อหัวอาหารเนาะพี่น้อง ครับ คนกินน้ำกันก่อน เช้าแลงก็เอามา เออ เจ้าต้องแกะ แกะ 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 เอาลงไปแนวนี้ก่อน ไม้อิหยังเด้ เอาออกในไม้นี่ อ้า ตัวบอลแซวๆ บัดพี่น้องเอ้ย เพิ่นซื่นน้ำนะพี่น้อง น้ำนวลเนียน นวลเนียน นวลเนียนเลยจ้ะ บอล อู้ เบิ่งเนี่ยเพิ่นแล่นเล่น นี่ ต่อไปป้าบัวก็สิพาพี่พาน้องมาชมป่ายามเช้านั่นนี่แหละเนาะพี่น้องเนาะ ให้หัวอาหารป่า โอ้ย ได้ฟีลดีแม่ พุ้นน่ะ เห็นอยู่บ่พี่น้อง ปลาปากนาจ้ะ ว้าย อ่อนซอน ทหาร นี่แหละ คือบ่ปลาดุกนะมาปล่อยทหารวะ ก็กินปลาปากเบิดตัวไปเลย เอ้ย พ่อน่ะเอามาปล่อยแล้ว คนหัวอาหารบ่ถึง เพิ่นก็น้อยกระจอก พี่น้อง มีแต่หัว เคยเลี้ยงแล้วจ้า พี่น้องเคยเลี้ยงแล้วปลาดุกนา มีแต่หัวเฮ็ดโคโลอยู่จ้ะ ไป อุ้ย ไหลลุยๆ ออก นี่ตัวนี้ โอ้ย ตัวนั้นสิบ่รอดแล้ว มันตายแล้วตัวนั้น โอ้ย พี่น้องเอ้ย ยังอยู่ได้เฮ้ยน่ะ ยังลอยอยู่ ลอยจังก็ลอยเลยนะ ยังลอยอยู่ โอ้ย ขอให้รอด อุ้ย เพิ่นซื่นน้ำเนาะพี่น้อง อุ้ย อ่อนซอนเด้บาดนี่ อ่อนซอนป่าในนาลุงพรเด้บาดนี่ มา พี่น้อง ป้าบัวสิซอยลุงพรแก่ก่อน ปล่อยยายพร ปล่อย เบิ่งนี่พี่น้อง ไป ตัวใหญ่เนาะ ไปไป อัน ไป อุ้ย ปลาอิหยังคือดอนๆ นี่น่ะ ปลาใน นิล ปลานิลยังคือขาวแท้ คือแดงคือๆ นั่นน่ะ โอ้ย ปลานิลผสม อ้าว พี่น้อง ได้หัว ได้จ่าฝูงเลยเด้อ เออ ไปเลย สีต่างหมู่อีก ไป ลงไป ลงไปลูก ลงไป ลุงพรเราปล่อยอยู่สามชนิดพี่น้อง ปลาตะเพียน ปลาปากนา ปลาเข็งพันจ้า ว้าย เบิ่งได้พี่น้อง อุ้ย ออนซอนเด้ นั่น พี่น้องเห็นน้ำบ่ บาดนี้เพิ่นเล่นน้ำ เพิ่นซมน้ำใหม่ติเนาะ ผู้เพิ่นแล่นทั่วไฮ่นาเลยพี่น้อง ผู้ น้ำนวลเนียน นวลเนียน นวลเนียนเลย ปลา 12 ถุง ถุงละ 100 บาท 1,000 เพิ่นให้ 12 ถุงพี่น้อง ก็ถือว่าโอเคอยู่เนาะ เนาะพี่น้อง ถือว่าโอเคอยู่ แต่เก่าซุปีนั้นปล่อยบ่หลายได้ ซื้อเอาอยู่ในอันนำพ่อค้าที่เอามาขายแถวบ้านป้าบัวนะ โตน้อยๆ ถุงละ 40 บาท มีอยู่ 10 กว่าโตพี่น้อง ไป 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 อันนี้ถุงละ 100 บักหลายๆ หนึ่งนี่นะ ถือว่าโอ้ย โอเคแล้ว พ่อใหญ่พรปล่อยปลาในนาข้าว ขอให้รอด ขอให้ใหญ่เบิดคู่โตเนาะพี่น้อง หมอนี่คือ เป็น อย่าเสียความตั้งใจ อย่าเมาติ ยังเมา ยังเมาคืน บ่ แน่ ในใจจ่าฝูงดอนๆ จักไปทางใดแล้วบาด นี้ ไปแล้วคือว่า ปู๊ย พี่น้อง มึงเนี่ยพู้น เพิ่นเล่นน้ำ เบิ่งพู้น แล่นพู้น หัวขยะขยะแล้วเด้อบัดนี้ อุ้ย เต้นดองแดงดองแดงพร้อมเว้ย เออ เพิ่นยังง่วงอยู่ เพิ่นนี่พู้น กินอีหยังหิวได้เลย ชื่นใจเด้ โอ้ย หมอนี่เป็นอะไรเด้ ได้ลูกเอ้ย บ่เสียความตั้งใจลุงพรละบัดนี้ เอ้ย ลูกเอ้ย สมความตะกี้ โอ้ย คิดยากเนาะ ย่านบ่ได้ปลา มื้อแลงก็ไปซื้อหัวอาหารเฒ่ามาโฮยให้กินบาดนี้ กะอย่าเพิ่นเฮ้ย ให้เพิ่นปรับสภาพของเพิ่นเอง ว้าว บ่อนปล่อยแรกๆ หายเบิดแล้วพี่น้อง จักไปทางใดแหละ เก็บให้เบิดเด้อเฮ้ย นางยงนางยางน่ะ เก็บให้เบิดเด้อ ความตั้งใจลุงพรสำเร็จแล้วพี่น้อง เลี้ยงปลาในนาเขาจ้ะ นี่ แผนของเรา ล่างไว้เนาะ ถือว่าสำเร็จไประดับหนึ่งแล้วพี่น้อง เหลือแต่ว่าเพิ่นสิใหญ่ให้บ่ เพิ่นสิรอดให้บ่เท่านั้นแหละเนาะ มาลุ้นกัน มาติดตามอัปเดตกันไปเรื่อยๆ จ้ะพี่น้อง ปลาตกหมอนไวแท้ ปล่อยแล้วก็ยืนชมยืนแยงจ้าลุงพรพี่น้อง โอ้ น้ำก็สิบ่นิ่งคือแต่เก่าซุมื้อเลยเด้อจ้าบาดนี้พี่น้อง โอ้ นั่งวนเป็นคู่ไล่กันไปแล้ว ไป ตอนเช้าตอนแลงก็สิพากันมาให้อาหารปลา นั่งเบิ่งปลาแหล้วเนาะพี่น้อง เป็นหมู่กันอีกได้ ลุงพรชอบอกชอบใจ ไปแล้วถุง ไปแล้วเท้า ไป จนบ่ายโมงจังมาฮอดเนาะพี่น้อง โอ้ย เบิ่งเพิ่นเล่นน้ำใหม่เนาะ เพิ่นเล่นน้ำใหม่พี่น้องเอ้ย ตัวใหญ่ตัวน้อยปนกันปลาก็ได้ ปลาเนี่ยตัวใหญ่ใหญ่อีหลีเนาะ ใหญ่ก็จนพอปิ้งเลย เออ ได้พี่น้อง เพิ่นปนกันมา ถือว่าพออกพอใจอยู่ ซ่ำนี่นะ เนาะ เพราะเฮาซื้อตลาด เฮาซื้อตลาด เฮา ใครกว่าแต่เก่าซุปีเฮาซื้อนะ เฮาแนวเฮาบ่ได้ไปเอาเองเนาะ พูด โอ้ย มาแล้ว มาแล้ว พี่น้อง มาแล้ว มาแล้ว เออ มา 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 กินข้าว มาแล้ว มาแล้ว เร็ว กินอาหาร มาแล้ว มาแล้ว เพิ่นก็สิไปอันเป็นก้อนเป็นกลุ่มของเพิ่น ตื่นน้ำใหม่ แต่ก็คือสิบ่เหงาบ่หยังเนาะพี่น้อง เพราะว่าไฮ่นาก็ค่อนข้างใหญ่เด้ ค่อนข้างใหญ่สมควรเด้เด้ หวังว่าปลาเข็งคือสิบ่ไปติเนาะพี่น้องเนาะ หน้าแล้งแบบนี้เนาะ บ่มีฝนน้ำไหลก็คือสิบ่ไปติ บ่ได้อ้อมผ้าด่างไว้กะ หรือว่าแนวใดพี่น้อง ให้คำแนะนำมาเด้อพี่น้องเด้อ เฮ็ดจั่งใดเลี้ยงปลาในนาข้าวหน้าแล้ง ครั้งแรกของป้าบัวลุงพร พู้นทางด้านพู้น มันไปกินของหอยจ้ะแล้ว กินของหอย ใครมีวิธีการแบบใดแนะนำมาได้เด้อจ้าพี่น้อง แนะนำป้าบัวกับลุงพร ว่าต้องเฮ็ดแบบใด เคยแต่อันเดือน 5 เดือน 6 แล้วก็เอามาเทลงหนอง มาเทลงหนองแล้วก็แล้ว พี่น้องบ่ได้สนอกสนใจ ลุงพรคิดเองพี่น้อง ลุงพรขึ้นจากเฮ็ดแล้วนี่ เป็นครั้งแรกที่เฮ็ดแบบนี้เนาะ โอเคแล้วจ้ะ ปะ บ่ทันได้กินข้าวเที่ยงกันได้ ยังรอลุงพรพี่น้อง ปะ อำลาพาจากแล้วจ้ะ เจอกันคลิปหน้าจ้ะพี่น้อง ขอบบุญขอบคุณทุกกำลังใจเด้อพี่น้อง ขอบคุณทุกการติดตาม ขอบคุณที่บ่ข้ามโฆษณาป้าบัว อ๋อ พู้น ไปมุดอยู่พู้นอีกแล้ว เพิ่นไปเฮ็ดหยังอยู่หั่น โอ้ พาพี่พาน้องไปเบิ่งกัน พู้น พู้น เอ้ย เพิ่นคือเป็น กินเครื่องเน่าหรืออีหยังในหั่นนะ เออ พู้น พู้น ใส่ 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 ป้า มันเปิ้นมาเป็นก้อนอยู่นี่ ปกติคนพอเพิ่นเฮ้ย นี่เบิดเลยเด้อจ้า ว่าสิได้เบิ่ง บ่ได้เบิ่งเด้อจ้า โพ ปะ อย่ารบกวนเพิ่นเถาะ โพ โพ เพิ่นเล่นน้ำพี่น้อง โพ ม่วนอีเพิ่นก็ได้ ปล่อยให้เพิ่นเล่นไปจ้าเนาะ สนุกสนานของเพิ่นไปจ้า พ้อน้ำใหม่ เหมือนปลาได้น้ำใหม่ เพิ่นว่า แม่นอีหลีเนาะพี่น้อง สนุกสนาน เต้นดองแดงดองแดงก็มี โอ้ เพิ่นเห็นหอยอยู่นี่ มาเล่นน้ำหอย ส่วนหอยกะปล่อยเมื่อวานนี่ เป็ดเขาเจ้ามาลุยกินเบิดซ้ำพี่น้อง เหลือแต่ตัวก่อนชุดก่อน ชุดเมื่อวานบ่เหลือเลยจ้า มัวแต่ไปกัน พากันไปเลาะท่งกับอันน้องๆ กลับมาเป็ดมาลุยกินเบิดจ้อย ต่อไปบ่ได้แล้วบัดนี้ มาลุยกินหอยบ่เสียดายปานใดเด้อเนาะพี่น้อง มาลุยกินปลาตาย ป้าบัวตายแท้ๆเลย ต้องเด้ แต่ว่าลุงพรเราก็เอาตะนางอิหยังไปขังไว้เรียบร้อยแล้วจ้ะ กั้นเป็ดบ่ให้เป็ดเขาเจ้าล่วงเข้ามาได้ อ่ะ อำลาพาจากแล้วจ้ะพี่น้อง พบกันคลิปหน้าจ้า สบายดี